అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, ఈరోజైతే మీకు నేను రాప్తాడు బ్రిడ్జ్ కన్స్ట్రక్షన్ అయితే చూపించబోతున్నాను. ఇక్కడ దాదాపుగా మనకు 2-3 ఇయర్స్ నుంచి ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ అనేది జరుగుతూనే ఉంది ప్రాసెసింగ్. ఇది ఎంతవరకు వచ్చినాయి పనులు అనేవి ఏమనేది ఈ వీడియో ద్వారా మీకు చూపిస్తాను. అండ్ అలాగే మంచి మంచి డ్రోన్ షాట్స్ అయితే తీసాను అనమాట. ఈ వీడియో అయితే లాస్ట్ వరకు అయితే చూడండి, ఇంకొక వాల్యుబుల్ ఇన్ఫర్మేషన్ అయితే తెలుస్తుందని అనుకుంటున్నాను. రాప్తాడు బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు దాదాపుగా కొన్ని సంవత్సరాల నుంచి అయితే జరుగుతూనే ఉన్నాయి. ఇవి కంప్లీట్ అవ్వడానికి ఇంకా 6 నెలలు లేదా 1 సంవత్సరం సమయం అయితే పట్టవచ్చు. ఈ బ్రిడ్జ్ పనులు దాదాపుగా 70% కంప్లీట్ అయ్యాయని చెప్పుకోవచ్చు. ఇలా మనం వెళ్తున్నామే, ఈ రూట్ అంటూ మనం వెళ్తే మనకు నేషనల్ హైవే 44 బెంగళూరు హైవేకి అయితే కలుస్తుంది. మనం రైల్వే గేట్ ఉంది కదా బ్రిడ్జ్ కింద, అక్కడికైతే మనం ప్రయాణిస్తున్నాం. మనం బ్యాక్ సైడ్ వెళ్తే తిరుపతి చెన్నై హైవే రూట్కి అయితే కలుస్తుంది. అది నేషనల్ హైవే 42. రీసెంట్గా ఒక 5 days బ్యాక్ అయితే ఇక్కడ గ్రిడర్ లాంచింగ్ జరిగింది. మనం ఊర్లో లేకపోవడం వల్ల ఈ గ్రిడర్ లాంచింగ్ అయితే మీకు చూపించలేకపోయాను. ముందు గవర్నమెంట్ ఉన్నప్పుడు ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు నితిన్ సాయి కన్స్ట్రక్షన్స్ అయితే చేశారు. తర్వాత గవర్నమెంట్ మారిన తర్వాత ప్రజెంట్ అయితే ఎస్ఆర్సి కన్స్ట్రక్షన్స్ వాళ్ళైతే ఈ కాంట్రాక్ట్ అనేది తీసుకున్నారు. ఇదే కాకుండా మనకు సూర్యనగర్ బ్రిడ్జ్ కావచ్చు, టీవీ టవర్ బ్రిడ్జ్ కావచ్చు, ఇదంతా కూడా 310 కోట్ల రూపాయలతో అయితే ఈ కాంట్రాక్ట్ అనేది ఎస్ఆర్సి కన్స్ట్రక్షన్స్ వాళ్ళు తీసుకున్నారు. రాప్తాడు బ్రిడ్జ్ ఓపెనింగ్ కంటే ముందే నాకు తెలిసి టౌక్లాక్ బ్రిడ్జ్ అయితే ఓపెన్ చేస్తారని నేను అనుకుంటున్నాను. ఈ బ్రిడ్జ్లన్నీ రెడీ అయిపోయిన తర్వాత మన అనంతపురం అయితే రోజు రోజుకి అభివృద్ధి బాటలో నడుస్తుందని చెప్పుకోవచ్చు. ప్రస్తుతానికైతే అనంతపురం ప్రజలంతా ట్రాఫిక్ సమస్యలతో అయితే ఇబ్బంది పడుతున్నారు. ఈ బ్రిడ్జ్లన్నీ రెడీ అయిపోయిన తర్వాత అయితే ఎటువంటి ట్రాఫిక్ సమస్య అనేది ఉండదు. ఈ బ్రిడ్జ్ మొత్తంగా 4-way బ్రిడ్జ్. రాప్తాడు బ్రిడ్జ్ కన్స్ట్రక్షన్ నేను చాలాసార్లు అయితే ఎక్స్ప్లోర్ చేశాను. అది ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, ఆ వీడియోస్ కూడా చూసేయండి. అటుపక్క స్టార్టింగ్ డ్రోన్ వ్యూ నుంచి అయితే చూసారు కదా, ఇది ఇటుపక్క నుంచి అయితే స్టార్టింగ్ డ్రోన్ వ్యూ అనమాట. అటుపక్క బ్రిడ్జ్ ఎక్కితే ఇటుపక్క దిగుతాం. ఇక్కడ మనం చూసుకుంటే దాదాపుగా బ్రిడ్జ్ మీద అయితే సిమెంట్ రోడ్ అనేది వేసేసారు. రీసెంట్గా అయితే మనకు రైల్వే ట్రాక్ పైన కూడా గ్రిడర్స్ అనేవి, ఐరన్ గ్రిడర్స్ అనేవి లాంచ్ చేశారు. అవి లాంచ్ చేసి కూడా 5 days అయితే అవుతుంది. ఇక దానిల మీద సిమెంట్ రోడ్ వేయడమే మీరు చూసాం కదా, ఇలాంటి సిమెంట్ రోడ్ వేయడమే ఆలస్యం. మీరు కింద మట్టి రోడ్ చూస్తారు కదా, ఇక్కడంతా కూడా తార్ రోడ్ అయితే వేస్తారు. పైన బ్రిడ్జ్ ఏదైతే ఉందో దాని మీద మాత్రమే సిమెంట్ రోడ్ అనేది వేస్తారు. డ్రోన్ వ్యూ నుంచి రైట్ సైడ్ అయితే మనకు గ్రీనరీ అయితే చాలా బాగా కనపడుతుంది. ఇది మధ్యాహ్నం కాబట్టి ఇంకా సరిగ్గా కనపడడం లేదు. అర్లీ మార్నింగ్ కానీ ఈవినింగ్ కానీ చూస్తే చాలా సూపర్గా ఉంటుంది. ఒకసారి పూర్తిగా డ్రోన్ షాట్స్ అయితే చూసేయండి. Don't leave me here high and dry. Oh.
రాప్తాడు బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు ఎంతవరకు వచ్చాయి ఏమనేది ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్యామిలీకి కానీ మీ ఫ్రెండ్స్కి కానీ లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్. Sorry, it's DJ.